จังหวัดศรีสะเกษนะคะ นายธาตรี สิริรุ่งวณิช รองผู้ว่าราชการจังหวัดศรีสะเกษค่ะ ก็ได้เป็นประธานในพิธีเปิดศูนย์ปฏิบัติการป้องกันและก็ลดอุบัติเหตุทางถนนในช่วงเทศกาลสงกรานต์ปี 2568 โดยมีการบูรณาการฝ่ายปกครอง ทหาร ตำรวจ สาธารณสุข ขนส่ง ฝ่ายท้องที่ท้องถิ่น ตลอดจนภาคีเครือข่ายภาคเอกชน ร่วมอำนวยความสะดวกในการเดินทางให้แก่พี่น้องประชาชน ควบคู่กับการบังคับใช้กฎหมายอย่างจริงจัง อย่างเคร่งครัด เป็นการสร้างจิตสำนึกและก็ความตระหนักด้านความปลอดภัย ให้แก่ผู้ใช้รถใช้ถนน และก็ประชาชนที่เดินทางในช่วงเทศกาลสงกรานต์ โดยทางรองผู้ว่าราชการจังหวัดศรีสะเกษเพิ่นก็บอกว่าทุกภาคส่วนจะต้องร่วมกันเฝ้าระวังและก็ป้องกันบ่ให้เกิดการสูญเสีย หรือว่าหากเกิดขึ้นแล้วก็ต้องให้เกิดขึ้นน้อยที่สุด โดยทุกพื้นที่ต้องสร้างความร่วมมือในการป้องกัน และก็ลดอุบัติเหตุทางถนน ด้วยการตั้งด่านชุมชนปากหวานในทุกหมู่บ้านทั้ง 22 อำเภอ เน้นทำความเข้าใจเสริมสร้างจิตสำนึก และก็วัฒนธรรมความปลอดภัย ในลักษณะของการดูแลตัวเองนะคะ จากญาติพี่น้อง หากพบว่ามีการฝ่าฝืน ก็ต้องบังคับใช้กฎหมายอย่างจริงจัง เพื่อให้การจราจรไปมาในเรื่องของการฉลองเทศกาลสงกรานต์มีความสุข สนุก และก็ปลอดภัย ไร้อุบัติเหตุนั่นเองค่ะ